శ్రీమాత్రే నమః. ఓం నమః శివాయ. త్రిదళం త్రిగుణాకారం త్రినేత్రం చ త్రియాయుధం త్రిజన్మ పాపసంహారం ఏకబిల్వం శివార్పణం. త్రిశంకైర్బిల్వపత్రై చ अच्छिद्रै కోమలైः వై శివపూజాం కరిష్యామి ఏకబిల్వం శివార్పణం. అఖండబిల్వపత్రేణ పూజితనందికేశ్వరే శుద్ధ్యంతి సర్వపాపేభ్యం ఏకబిల్వం శివార్పణం. సాలగ్రామశిలామేకం జాతు విప్రాయ అర్పయేత్ సోమయజ్ఞమహాపుణ్యం ఏకబిల్వం శివార్పణం. దంతకోటిసహస్రాణి వాజపేయశతాని చ కోటికన్యామహాదానం ఏకబిల్వం శివార్పణం. పార్వత్యస్వేదోత్పన్నం మహాదేవస్య చ ప్రియం బిల్వవృక్షం నమస్యామి ఏకబిల్వం శివార్పణం. దర్శనం బిల్వవృక్షస్య స్పర్శనం పాపనాశనం అఘోరపాపసంహారం ఏకబిల్వం శివార్పణం. మూలతో బ్రహ్మరూపాయ మధ్యతో విష్ణురూపేణ అగ్రత శివరూపాయ ఏకబిల్వం శివార్పణం. బిల్వాష్టకమిదం పుణ్యం యం పఠేచ్ఛివ సన్నిధౌ సర్వపాప వినిర్ముక్తం శివలోకమవాప్నుయాత్.